없어요. 콩. 자, 얼마 안 떨어진 것 같은데, 콩 생각보다 들어가죠. 안 나오지. 안 나와, 형님, 이제. 형님, 몇으로 맞춰요, 이건? 아, 맞아요, 7호. 2.75가 맞고, 노타리 폭을 1.4 몇인가? 453인가로 맞추더라고요. 자, 이거 유튜브에도 나오니까, 잘 쓸게요, 여기. 아, 형님 잘 나와요. 똑같이 달아요, 형님 거, 이번에? 자, 뚜껑 꽉 닫으셔야 돼, 뚜껑 꽉 닫아야 돼. 네, 딱. 노타리 형님. 아니, 그거 말고, 노타리 형님 너무 몽글게 치시면 안 돼, 지금 같은 때는. 지금 같은 때는 너무 몽글게 치면 안 돼. 어차피 야가 한 번 더 때리기 때문에요. 가루가 돼버리면, 땅이 이 정도면 상관없는데, 땅이 너무 위가 말라버리면은, 이만큼이 먼지예요, 형님. 아저씨 안 나와요. 형님, 약!